เกิดอิหยังขึ้นน้อ พ่อภูแม่เพิ่ง บ่อยากจะเป็นหนูทดลอง เมื่อน้องธิดาลาวทำอาหารให้กับครอบครัวครั้งแรกโดยบ่มีคนซ่วยจักคน สบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้สายๆ บ่ายๆ หาก็ไปยาดไปแย่งเอาน้ำมูกเอาน้ำมัน ท่านผู้ชม FC แฟนคลับ ไปยาดเอาน้ำมันในเป็นรอบที่สาม ท่านผู้ชม แต่ปรากฏว่าไปปั๊มแรกปิด ทั้งๆ ที่ทางการแจ้งว่าปั๊มนี้เปิดเป็นสาคงสาขา เบิ่งแผนที่กวดสอบปั๊มน้ำมันเคลื่อนไหวก็เปิด ไปกลับ 20 กิโล บ่มีน้ำมันให้เติม เสียความรู้สึกสุดๆ แต่ว่ากลับมาปั๊มใกล้บ้านนี่ ห่างจากบ้านไปประมาณ 7 กิโลเมตร ปั๊มนี่เปิด แล้วบ่มีคนต่อคิวกัน รถใหญ่นี่จะต่อคิวกันประมาณสี่ห้าคัน รถจักรหรือว่ามอไซค์นี่บ่มีต่อคิวจักคันเลย ไปใส่ได้เต็มที่ทุกคน ซ้ำบ่หนำ ใส่ตุกได้พร้อม ปกติปั๊มนี่เป็นปั๊มที่เข้มงวด บ่ใส่ตอกใส่ตุก เฮ็ดตามรัฐบาล เคยไปต่อคิวเอาสองครั้ง มาครั้งนี้ โอ้โหย มีแต่รถจักรเฮาคันเดียว เฮ็ดให้พนักงานสามสี่คนจนนั่งดิ้นโทรศัพท์มือถือ จากเมื่อก่อนนี่พนักงานบ่ได้อยู่บ่ได้เซา นี่หมายความว่าจั่งใด หมายความว่าน้ำมันลาวเสถียรแล้วหรือบ่ ท่านผู้ชม FC แฟนคลับ เอ้า ก็เอาเป็นว่าเดือดร้อนกันแหละ ปั๊มนี้เปิดปั๊มนั้นปิดคือเก่า บ้านนี้สบาย บ้านนั้นก็เดือดร้อน มันเปลี่ยนเปลี่ยนกันปิด เปลี่ยนเปลี่ยนกันเปิดนะ เพราะว่าน้ำมันยังบ่ทั่วถึงดอก ท่านผู้ชม FC แฟนคลับ มาเข้าสู่หัวข้อหลักของพวกเฮา ไปหาใส่น้ำมันมาแล้ว มาฮอดเฮือนก็มาเบิ่งเห็นคลิปคลิปหนึ่ง พ่อภูศรีวิไลเอาลง เขียนว่าครั้งแรกธิดาลาวแต่งกินให้คนในครอบครัวกิน บ่มีผู้ใดกล้าลงมือก่อนหมู่ ไอ้เคเป็นหน่วยกล้าตาย จับปั้นข้าวจ้ำลงปุ๊บ ธิดาลาวเบรกปั๊บ อย่าสุจ้ำหลาย จ้ำหน่อยหนึ่งก็ได้ ลองเบิ่งซื่อๆ ไอ้เคลองแล้ว พ่อภูก็จ้ำปั๊บ บ่กล้ากิน ส่งให้แม่เพิ่งกินก่อน แม่เพิ่งก็จำใจกิน กินแล้วก็ว่าแซ่บอยู่ เค็มหน่อยหนึ่ง พ่อภูบ่เชื่อ จับกำข้าวมาคุยใส่คำบักใหญ่ สรุปรวมแล้วผ่านเสย นี่คือจุดเริ่มต้นของแม่ย้าวแม่เฮือน มาอยู่บ้านท่านอย่าสุนั่งดูดายเนาะ ปั้นงัวปั้นควายก็ว่ากัน สมัยก่อนเฮาเคยเห็นแต่น้องธิดาลาวล้างถ้วยล้างทู นึ่งข้าวเป่าไฟ สำหรับแต่งอยู่ครัวกินนี่กะ จืนขอกจืนไข่พอได้อยู่ ซ่วยคนอื่นพอได้อยู่ แต่ว่าสิให้น้องเริ่มต้นเอง ต้มเอง เฮ็ดเอง ปรุงเอง เอามาใส่ถ้วยใส่จานเอง ยังบ่ทันเคยเห็น นี่ถือว่าเป็นครั้งแรก ก็ถือว่าผ่านจุดเริ่มต้นของลูกสาวกตัญญู ลูกสาวแห่งชาติที่ดีของครอบของครัว มันเริ่มเห็นแววมาแล้ว FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน ชมแป๊บเดียวแล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ถามจริง ไหนเนี่ย มันเป็นตาไว้เนื้อเชื่อใจได้ส่ำใดเนี่ย ส่ำนี้ค่ะ บ่แม่นยายรุ่นเป็นคนเฮ็ดแม่นบ่ ไม่ค่ะ เอาดีๆ บาปนะ ถ้าโกหกพ่อ หนูทำ ทำจริง ปรุงจริง จริงอ่ะ ทำเองทุกขั้นตอน ใช่ค่ะ อ้าว หนูก็ปอกมะเขือลง หนูก็ตำเอง หนูก็ปรุงเองเนาะ มันแม่นบ่เนาะ โอเค หน่วยพิสูจน์ทราบเบิ่งดู กินได้ดีบ่ล่ะ เอาจิ้มเบิ่ง เบิ่ง เดี๋ยวจะแม่ง คือว่าจั่งซั่น มันจำแห้งครับหรือยัง มันสิแซ่บโอ้ย มัน คุยได้เลยบ่ ลองเบิ่งสู้บักเขือ แห้ง สู้บักเขือธิดาลาว กินได้ดีบ่ล่ะ เอา ดมก่อน แม่ ดมก่อน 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 จั่งใด กินปลาแดกแม่เดือนหอมหุย โอ้โห แม่นแท้บ่ อ๋อ น่าเค็มน่ากินแซ่บปานนี้บ่ หนูใส่ปลาแดก หนูใส่ปลาแดกสองฝาครึ่ง มันแม่นแท้บ่ ไปว่าเขากลัวบ้าน ชูรสบ่วงหนึ่ง บ่วงเต็มบ่วงหนึ่ง ฮะ ชูรสเต็มบ่วงหนึ่ง แซ่บครับ แซ่บของเพิ่นอยู่ครับ แซ่บอยู่บ่ แซ่บครับ พ่อ ชิมดู โอ้ ใส่เบิ่ง พ่อลองชิมเบิ่ง บ่เลิกปานใดดอก ฮะ บ่นัวบ่เลิกปานใดดอก บ่นัวบ่ เอาแม่ชิมเบิ่ง บ่ได้เป็นศิษย์เอกยายศรีตึง ชิมเบิ่งก่อนดู อ้าว ชิมเบิ่ง ชิมเบิ่งของลูกสาวตัว บิ่งเลย เฮ้ย ยังบ่ต้องต่อยออกเด้อค่ะ บ่ต้องต่อยออก บ่ต้องต่อยออก เอา น่ะ หอมห่วยๆ กินปลาแดกแม่เลี้ยง ตึ๊บ เป็นไง พอดี พอดี พอดีเค็ม พอดีเค็ม เอ้ย เข้มพอดี ไม่เค็ม ฮะ บ่เค็ม หนูปรุงแซ่บแล้ว เข้มพอดีกิน พ่อเบิ่งไปเลย พ่อลองมึงดู ต้องคุยเลยดิ พ่อคุยเลยดิ เฮ้ย จะคุยหลาย ตัวเกียร์ ห่วย แนวไหนเนี่ยนี่ วางซะ โอ้ย เอาออกสั่น เอ้ย เอาเลย เอาเลย โอ้ย ว่ามันสิคักสิแน่ เอา ปลาแดกก็แซ่บอยู่ เอ้ย เห็นแล้วบ่ทุกคน แบบอย่างที่ดีของสังคม น้องพยายามจะทำทุกอย่างให้ดีที่สุด พยายามทำทุกอย่างเพื่อบ่เฮ็ดให้ตนเองเป็นภาระของคนอื่น เนาะ น้องจะทำทุกอย่าง บางคนนี่แม้กระทั่งซักเครื่องซักของกับคนอื่นซักให้ บ่พยายามช่วยเวียกบ้านการเฮือนของครอบครัวเลย เป็นภาระ เล่นแต่โทรศัพท์มือถือ ขอเงินของพ่อของแม่ไปซื้อแต่ขนมกิน เลาะลงๆ เล็งๆ เล่นแต่กอกเล่นแต่เกม หลายคนเป็นอันนี้ในสังคมทั่วโลกนี่นะ บ่ว่าแต่อยู่แต่ไทยกับลาว เป็นหมดอันนี้ทั่วโลก แต่ว่าธิดาลาวบ่เป็นอันนั้น เด็กน้อยอายุ 12 ปีเฮ็ดแนวใด พยายามบืนตัวเอง พยายามฝืนสังขารตัวเอง ตัวเองเด็กน้อยส่ำนี้ แต่อยากจะฝืนสังขาร เฮ็ดเวียกให้มันได้ส่ำกับคนอายุ 17 18 ปี อันนี้คือสิ่งที่น้องธิดาลาวพาเฮ็ดพาทำ ที่พ่อภูศรีวิไลพาเฮ็ดพาทำ และน้องพยายามฝึกฝนหล่อหลอมเอา ความจริงน้องบ่จำเป็นต้องเฮ็ดก็ได้ พ่อภูศรีวิไลก็บ่ได้บังคับ แต่บังเอิญน้องฮักคิดเองเนาะ สามารถคิดเอง ตัดสินใจเอง และผู้เป็นพ่อเป็นแม่ ผู้เป็นน้าเป็นอาเป็นลุงมาเห็น ห้วย ก็รู้สึกดีอกดีใจแล้วเฮ้ย ลูกหลานของพวกเฮาฮู้จักความขนาดนี้ ไผจะบ่ฮู้ดีอกดีใจ ลูกหลานของคนอื่นอายุส่ำนี้แม่งยังเล่นเบลเซเมา เล่นกอกเล่นเกม บ่ฮู้ช่วยเวียกเฮือนเวียกซาน ให้พ่อแม่ต้องใบศพใบปาก เมื่อยจิตเมื่อยใจนำ แต่คนคือน้องธิดาลาวนี่ พ่อแม่สบายอกสบายใจ ภาคภูมิใจด้วยซ้ำไป ถึงแม้นว่าน้องบ่แม่นว่าหาเงินล้านมาให้พ่อแม่ แต่ว่าสิ่งเหล่านี้นี่ ก็สามารถบ่งบอกได้ว่าอนาคตเด็กคนนี้เป็นคนดีแน่นอน บ่เป็นคนที่เบลเซเมา 100 เปอร์เซ็นต์ คนคนนี้นะ พ่อภูแม่เพิ่งความจริงก็ชื่นชมมันแหละ แต่ตอนถ่ายคลิปก็ว่า โอ้ย ลองเบิ่งดู เออ ไผสิเป็นหน่วยกล้าตาย ไผสิเป็นหนูทดลอง เว้าหยอกลูกหยอกเต้า เว้านัวหัวม่วนไปจั่งซั้นล่ะ ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้น เสียงหัวเราะเนาะ ความภาคภูมิใจของวงศ์ตระกูล คือน้องธิดาลาวศรีวิไล ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เอาไว้เพียงส่ำนี้ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าว ส่งมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี